ఇప్పుడు ఇఫ్ యూ హ్యావ్ టు డిఫైన్ సినిమా యాజ్ ఎ పర్సన్, వాట్ ఈస్ సినిమా యాజ్ ఎ పర్సన్ ఫర్ యూ? అబ్బో ఇంత డీప్ క్వశ్చన్ అంటే వెన్నెల కిషోర్. యా వావ్, నాకైతే నిజంగా మీకు ఎందుకు కూడా చెప్పాను రీజన్. రికార్డ్ ఏందో ఒకసారి మళ్ళీ చెప్పరా? ఫర్ మీ సినిమా అంటే నాకు కిషోర్ అన్న అంతే, ఎందుకు? హ్యాండ్స్ డౌన్. ఎందుకో మీకు చెప్పాను కదా, అంత సెల్ఫ్లెస్ గా ఇది ఎవరు అలా చేయరన్నా, మీకే తెలుసు. ఈవెన్ యూ నో బ్రదర్స్ ఫర్ లైఫ్ అన్నావు. ఆయన చెప్పడం బట్టి దీని తర్వాత నుంచి వెన్నెల కిషోర్ వెన్నెల తీసేసి సెల్ఫ్లెస్ కిషోర్. ఇప్పుడు ఇందులో ఇంటర్నల్ మీనింగ్ ఏంటంటే సినిమా వెన్నెల కిషోర్ అంటే ఏం లేవు, జెన్యున్ గా ఇప్పుడు మన ఫస్ట్ కలర్ సినిమా, ఫస్ట్ సినిమా ఆలమారా అని ఉంది కదండి మూవీ. అలా చెప్పడం సినిమా అంటే ఆలమారా అండి, అది లేకపోతే సినిమా అనేది స్టార్ట్ అయ్యేది కాదు. సో ఆయన ప్రకారం ఏంటంటే కిషోర్ చాలా సీనియర్, త్వరలో రిటైర్ అయిపోతున్నాడు. ఆయన ఆశీర్వాదంతో మేము ఆయన కొనసాగిస్తూ ఆయన రేంజ్ అది ఉంటుంది.